কবরের আযাব। আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, "ইন্না বাতশা রব্বিকা লাশাদীদ।" ও বন্ধু, আপনার প্রভুর ধরা অত্যন্ত কঠোর, বেশি কঠিন, বেশি শক্ত। আল্লায় ধরিলে আল্লার হাছে হিসাব ন দিয়েরে ঠেঙর ফাতা লারিবার হনিকিয়াত্তে ক্ষমতা আছে না? মৌলায়ে হাকিকি আঁরারে হত নিয়ামত দিয়ে। ও বাজান, সামনে কবর ইবা আছে না নাকি নাই? এতে অনেকে মনে গরেদ্দে 200 বছর, 500 বছর, 1000 বছর বাঁচি থাইক্কুম ফাল্লা। ন। আঁর নবী হদ্দে, "আমারু উম্মতি বাইনা 60 ইলা 70।" আঁই নবীর উম্মতর মাইয়াফুয়া মরদফুয়া অল বেশিরভাগ হায়াত ফাইবো দে 60 থেকে 70 বছর। 60 থেকে, এতাল্লাই বেশিরভাগ মানুষ চাইয়ন ন নে, ইন্তেকাল অ দে, মারা যা দে, এ বয়স ইয়ানর ভিতরে অধিকাংশ। আঁর নবীও দুনিয়াবি হায়াত 63 বছর। আঁর নবীর দুনিয়াবি হায়াত হ বছর? আঁর সিদ্দিক আকবর দুনিয়াবি হায়াত ফাইয়ে দে 63 বছর। আঁর ফারুক আজম দুনিয়াবি হায়াত ফাইয়ে দে 63 বছর। আঁর মৌলা আলী শেরে খুদাও দুনিয়াবি হায়াত ফাইয়ে দে 63 বছর। আঁর নবীর মুয়াজ্জিন হযরতে বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু হায়াত ফাইয়ে দে 63 বছর। বড় গরি সুবহানাল্লাহ। এরকম অনেক কিতাব খুলিলে দেখিবন, অনেক আঁর নবীর উম্মতর কলিজার টুকরা, পুরুষ সমাজ, মহিলা সমাজ, মাইয়াফুয়া, মরদফুয়া, এই সময়য়ানর ভিতরে ইন্তেকাল অর। হায়াত মউত হইতে লাইগ্গন দে অবা নাকর ছিদ্র দি ঢুকের আর বাইর অর দেরি। এই নিঃশ্বাস যিবা ফেলতে লাইগ্গন, ইবা মৃত্যু। নতুন গরি যিবা তুলতে লাইগ্গন, ইবা হায়াত। হনো উগ্গা মানুষ নিঃশ্বাস ফেলিয়েরে আর উগ্গা নোয়া গরি তুলি ন ফারে। ইবার বডি ইয়ান ডেড বডি, ঠিক না বেঠিক অবা? হদ্দে ইবা মুর্দা বইন্যে, লাশ বনি গিয়ে, মারা গিয়ে। এতাল্লাই অহংকার নয়, ফখর নয়, কিবর নয়, হিংসা হাসদ ন গরিয়েরে, ফখর ন গরি, আরেকজনরে জুলুম ন গরিয়েরে, হালাল হারাম পার্থক্য গরি, ইক্কিনে আঁর নবীরে মুহাব্বত গরিয়েরে, শরা শরীয়ত মোতাবেক জীবন যাপন গরন। আল্লাহ আঁরারে বুঝিবার মতো সঠিক সমঝ দান করুক, জুরে বলি আমিন। এ প্রথম দরায়া কবর হইতে লাইগ্গন দে, ইবা আখিরাতর প্রথম ধাপ, প্রথম স্টেশন। এডে গেলে মতো ধরিব। আগের ধরা কবরত, মাঝের ধরা হাশরত, আগের ধরা কবরত, মাঝের ধরা হাশরত, শেষের ধরা পুলসিরাতত, শেষের ধরা পুলসিরাতত, নোয়ায়ের কা বুঝনত, আল্লাহর ধরা বড় ধরা বুঝিবা যে হাশরত, আল্লাহর ধরা বড় ধরা বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা বুঝিবা যে হাশরত। সালাতুন ইয়া। মারামারি কবরত, দৌড়াদৌড়ি হাশরত। আঁর নবী হদ্দে এডে মারের দে আঁই দেখি দে, ইবা প্রস্রাবত্তুন পরহেজ ন থাইকতো। হদ্দে আর ইবাত্তুন দোষ আছিল দে, চুগলখুরি গইত্তো, চুতিয়া গইত্তো, ফছিম ফারার হতা ফুব ফারা, উত্তর ফারার হতা দইন ফারা, একজনর গিন আরেকজনরে লাগাই দিতো। এন্ডিল্লা হতুন চুগলখুর আছে না নাকি নাই? হদ্দে ইয়া রাসূলুল্লাহ, ইবার কবরত কেল্লা চলের? হদ্দে ইবা প্রস্রাবত্তুন সতর্ক ন থাকে। তইলে এডে কবরর ভিতরে মারের দে, আঁর নবী দেখের নাকি ন দেখের? মারামারি কবরত, দৌড়াদৌড়ি হাশরত, হাড়াহাড়ি পুলসিরাতত, হাড়াহাড়ি। ফুলসিরাতত কেনে যাইবা জন্নাতত? আল্লাহর ধরা বড় ধরা বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা বুঝিবা যে হাশরত। সলাতুন ইয়া। আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। যন গই ফরিবো দুনিয়া ছাড়িয়ার অবা। এডে থাকিবার হনো সিস্টেম আছে না? সুযোগ আছে না? নাই। আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة. বান্দারে, সুদক্ষ দুর্গর ভিতরে থাকিলেও, যেখানে পিঁপড়া পর্যন্ত ঢুকতে পারে না, চতুর্দিকে পর্দা, চতুর্দিকে দেওয়াল আছে, মাঝখানে যদি অনে একা একা অবস্থান গরন দে অয়, আল্লাহ হদ্দে বান্দারে, يدرككم الموت, তোঁয়ারে মওতে কিন্তু এদরাক গরিবো, ধরি ফেলাইবো। ওই মালাকুল মওতর হাতত্তুন বাঁচিত ন ফারিবা। বড় গরি হঅ, সুবহানাল্লাহ। বিশ্বাস যদি ন লায়, অনেক মুরব্বি অলত্তুন জিজ্ঞাসা গরি চঅন না, ও মুরব্বি, অনর মা বাফ আছে না? জোয়াব দিবো দে, আঁর মা নাই, আঁর বাফ নাই। হড়ে গিয়ে দে? হদ্দে আঁরে ঘরর দুয়ারর মাঝে মসজিদর বারান্দাত্তুন মওতর খাইট্টিয়ান আইন্যে চাইরজনে হাঁদত লই। অবুক দুনিয়ার জমিনত অনেক গাড়ি দেখিলাম, ড্রাইভার একজন, কিন্তু আঁর ঘরর দুয়ারর মাঝে এন এক্কান গাড়ি আইন্যে দে, চাইরজনে হাঁদত লই। এডে আঁর বাফরে ঢুকাই লই, আঁর মুহাব্বতর মারে লই। এইভাবে বাফরে লগি অই, মুহাব্বতর মাজানরে লগি অই, হুজুর, হড়ে নিযাইতে লাইগ্গন দে? অবা, তোঁয়ার আব্বাজান মারা গিয়ে দে, তোঁয়ার আম্মাজান মারা গিয়ে দে। আঁরা মসজিদ ভিড়ত লই যাই, চারগো তকবির দিয়েরে জানাজার নামাজসান আদায় গরি। বাঁশ বাগানর মাঝে, ফইর ফারত, ডির ফারত, মসজিদ ভিড়র মাঝে অন্ধকার কবরত শুয়াই দিয়ুম দে। হুজুর, আর আইবো না? আল্লায় হই দিয়ে কোরআন শরীফর মাঝে, ومن ورائهم برزخ إلى يوم يبعثون. ও বান্দা, 1 বছর ন, 2 বছর ন, কিয়ামত উঠা পর্যন্ত একা একা অন্ধকার কবরর মাঝে বসবাস গরন ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই দিনর মাঝে তো বউত গিয়ে ন বা। একদিন রাতিয়া 2টা, 3টা, 4টা গরি কবরস্থানর দিক্কে যাইয়ন না। আর যুবক ভাই অলে এনে বাইক লইয়েরে দ্রুত গতিত আই যার গই দি। ও যুবক ভাই, ইয়ান মনে ন গইজ্জো, তোমার হায়াত আরো 50 বছর, 100 বছর আছে। না, অনত্তুন বড় হাবিল হাবিল ডুয়া কেলা গাছ ফান ফান অইয়ে দে, রাস্তা দি আঁডি যার গই দে, গাড়িয়ে মারি দি, রাতিয়া হানা ফিনা হাই ঘুম গিয়ে দে, ফজরর মাঝে ডাকের দে, গোটা শরীল্লান লড়ের, কেন অইয়ে? হদে ঘুমর ভিতরে ইন্তেকাল অই মারা গিয়ে। বিদেশর জমিনর মাঝে হাজ গরের দে, সাত তলা, 10 তলা বিল্ডিংত্তুন ফরিয়েরে মারা যার। ও যুবক, আজিয়া হত মানুষ কবরর মাঝে ফরি রই। রাতিয়া এক্কিনি কবরস্থানত যাই, মা বাফর কবরর ফারর মাঝে থিয়াইবন, চোগর ফানি ছাড়ি দিয়েরে ডাকন গই, ও মা বাফ, টন কি টন, মন কি মন মাটি বুগর উঅর লই কেন গরি বসবাস গইত্তে লাইগ্গন দে চোগত ন দেখি। আজি আঁরা হাটহাজারী জমিনত থাকিলে, অনর সন্তান যদি সৌদি আরব, দুবাইর জমিনত, মালয়েশিয়ার জমিনর মাঝে বসবাস গরের দে অয়, মোবাইলে কল দিলে হতা হইত ফারে, ভিডিও কল দিয়েরে চেয়ারা চাইত ফারে। আজি অনর বাড়ির পাশে কবরস্থান, ওই অন্ধকার কবরর ভিতরে মা বাফ হন সাগরত ভাসের, আঁরা হনে গিয়া চোগে ন দেখি। আঁরা ইতারার হালত ইয়ান অনুধাবন গরিত ন ফারির। ও ভাইঅল, আজিয়া মাহফিল শেষ গরি ঘরত গেলে, যাত্তুন মা বাফ দুনিয়াত জীবিত আছে, অ মা হতে দেরি, দরজা খুলি দিতে হনো দেরি অইবো না? দেরি ন অইবো। কিয়া? মা বাফ দুনিয়াত আছে দে। যারা মা বাফ হারাই ফেইল্যে, আতিক্কানে বাড়ি যাইয়েরে গাড়ার গান্দি থিয়াই চাই থাকে দে দরজার ইক্কা। ও আল্লাহ, এন গরিয়েরে বিডা বাড়ি আন্ধার কে লাগে? ঘরর দরজা ইয়ানর মাঝে আঁর বাফে চেয়ার লই বইস্তো দে। আঁর বাফর চেয়ার ইয়ান দেহা কে ন যার? আঁর মাজানর নুরানি চেয়ারা কে দেহা ন যার? এন হইয়েরে ফুজ্জি অলে হাঁদের দে। আজিয়া মোবাইলর মাঝে সেটিং গইজ্জো দে, বাফর নাম্বার ইবা আব্বু বুলি হইয়েরে, মার নাম্বার ইবা আম্মু বুলি হই সেটিং গইজ্জো দে। আর ব্যবসায়ী ভাইঅল, ব্যবসা গইত্তে লাইগ্গন দে। আতিক্কে বাফে কল দিলি, আব্বু বুলি হই মোবাইলর মাঝে লেখা ইয়ান দেহা যার। আর বাফে কল দি, মায়ে কল দিলে আম্মু বুলি হই মোবাইলর মাঝে দেহা যার। ও ভাই, এন এক্কান সময় আইবো দে, অনর মোবাইলর মাঝে আব্বু নামর কল ইবা ন ঢুকিবো, আম্মু নামর কল ইবা ন ঢুকিবো। ও আল্লাহ, দুনিয়ার কল বিয়াগ্গুন আইয়ের, আব্বু বুলি হই কল যিবা আইস্তো, ইবা এন গরি কেনে হঠাৎ গরি বন্ধ অই গিয়ে? আম্মু বুলি হই কল আইস্তো দে, ইবা বন্ধ অই গিয়ে গই। এই রকম মা বাফ হারাই ফেইল্লুম দে, আঁরারে শোক সাগরর মাঝে ভাসাই দি অন্ধকার কবরত যার গই। এতল্লাই যুবক ভাইঅল, মা গেইয়ে গই, বাফ গেইয়ে গই, ওই রাস্তা বেদি আঁত্তুন অনত্তুন যন গই ফরিবো। আঁরে বিষয়বস্তু দিয়ন দে কবরর আজাব। ইক্কিনি কবরর হতা চিন্তা গরো। দুনিয়াত থাকিয়েরে ভিতরে ভিতরে কবরর সম্বল, কবরর সামান জোগাড় গরি লন। অনরে কবরর মাঝে রাখিয়েরে দুনিয়ার মানুষ বিয়াগ্গুন চলি আইলো। নেক আমল যখন অনর ফোয়ারে থাকিবো, ওই কবর ইবা অনর লাই জন্নাতর বাগানে ফরিণত অইবো। বড় গরি হঅ, সুবহানাল্লাহ। আঁর ভাই বাবা, আঁরে খুশি গইজ্জে দে। আল্লাহ আঁর ভাইয়র এই দানরে এবং ওনার মোহাব্বত ইয়ানরে কবুল গরক, বড় গরি হন না, আমিন। আল্লাহ আঁরার হায়াতের বাজেট লম্বা গরি দক, ডঁর গরি হন না, আমিন। সালাতুন ইয়া আলাইকুম। خیال ماسوا دل سے مٹا دو یا رسول اللہ، حجاب ظلمت بشری اٹھا دو یا حبیب اللہ، صلاتن یا علیکم۔